โยม ท่านพุทธศาสนิกชนทุกท่านทุกคน มาปบปะกั๋นอีกนะ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ในรายก๋านปกิณกะแห่งธรรมะสัพเพเหระเนาะ ตุ๊เจ้าวัดหนองตองต๋นนี้ นำรายก๋านนี้มาปบมาปะกับญาติกับโยม แบบสบายสบาย บ่ต้องคร่ำเครียด ไม่ต้องไปซีเรียสอะไรใดๆ ทั้งสิ้น ทำจิตหื้อสะอาด ทำจิตหื้อใสนะ มันจะแสดงออกมาเถิงใบหน้า อิ่มเอิบ ถ้าจิตเศร้าหมอง ใบหน้าก็หมองเนี่ย ฉะนั้นญาติโยมท่านผู้ฟัง อาตมาภาพ ก่อนตี้จะได้อู้ได้จ๋าหยังออกไปนั้น เฮาก็มาทำสิ่งตี้เป๋นมังคละ เป๋นมงคลต่อชีวิต เอาไหว้พระรัตนตรัย ก็สวดพุทธมนต์ เพื่อเป๋นสิริเป๋นมงคลนะ เอา ต่อไปตั้งใจ๋เน่อ ว่าพร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จานาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมัตโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มะระเสนะ ปะมัตถิโน โกณากัมมะนัสสะ นะมัตถุ พรหมนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมัตโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขะปะโนทะนัง เย จะปิ นิพพุตะโลเก ยะถาภูตัง วิปัสสิสุง เต เตชะนา อภิสุณามะหันตา วิทัสสะระทา หิตัง เทวะมนุสสานัง ยัง นะมัสสันติ โคตมัง วิชชา จรณะสัมปันนัง มะหันตัง วิทัสสะระทัง วิชชาจรณะสัมปันนัง พุทธัง วันทามะ โคตมันติ ยะโตหัง ภะคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สติสังขโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทักขิณา มุนินา สมถคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาปาทา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาปาทา ติณณัมปิ มะเหสินัง มัคคาหัตถกิเลสาวะ ปัตตานุปติธัมมตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา สักกัตวา พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ ทุกขา วูปะสะเมนตุ เต สักกัตวา ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริลาหูปัสสมะนัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ พยา วูปะสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ โรคา วูปะสะเมนตุ เต ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภวันตุ เต ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภวันตุ เต ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ พุทธคุณ ธรรมคุณ สังฆคุณ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นอาตมาภาพ ขออำนวยอวยพร เปื้อแก่ญาติแก่โยมผู้ร่วมฟังร่วมสวด จงอยู่เย็นเป็นสุข อยู่ปราศจากซึ่งความตุ๊กข์ ตุ๊กข์กับกิ๋น ตุ๊กข์กับว่า ตุ๊กข์กับอิ ตุ๊กข์กับหา ตุ๊กข์กับโรคาพยาธิมาเบียดเบียนในก๋ายนอกก๋าย ขออันตรธานหายไป ทุกสิ่งทุกอย่างเมื่อจะเกิดมา อย่าได้มาต้องมาใก้และมาก๋าย ขอญาติโยมท่านผู้ฟังมีสุขภาพก๋ายแข็งแรง ใจ๋เข้มแข็งตั้งมั่นเป๋นสมาธิ แม่นว่ามีความปรารถนาอันใด อิหาอันใด ปรารถนาได้เงินก็ขอหื้อได้เงิน ได้คำก็ได้คำ ได้สิ่งของก็ขอได้สิ่งของ และขอญาติโยมท่านผู้ฟังทุกท่านจ๋ำเริญ ในกิจก๋านงานต๋ำแหน่งหน้าตี้ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ พรอันประเสริฐอันล้ำเลิศนี้ จงบังเกิดมีแก่ญาติโยมทุกท่านทุกคน ขอเจริญพร กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน อยู่ทุกวี่ทุกวันเกี่ยวกับเรื่องฟ้าเรื่องฝน ระวัง อย่าประมาท อย่าขาดสติ ถ้ามันตกลงมาหนักหนาปาป้าน ก็เดือดร้อน แต่ถ้าเตรียมพร้อม ก็ปอสบายใจ๋ได้ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง ญาติโยมต้านตังหลาย เมื่อตะวันวานี้ ฉันข้าวเจ๊าแล้วก็ไม่ได้ไปไหน ก็พอดีมีต้านสาธุเจ้า ตี้เปิ้นมาขอพักขออาศัย เดินทางมาจากจังหวัดเชียงราย เมื่อตะวันวา ตุ๊เจ้าต๋นนี้เป๋นคนในเมือง บวชในเมือง มีญาติปี้น้องอยู่อำเภอสารภี น้องสาวปี้สาวมาติดต่อ หื้อหลวงลุงมาอยู่ สืบเสาะดูประวัติดูสุขภาพ ก็ดี ก็จึงฮับ แล้วก็เอาไปพักตี้สถานตี้ศึกษาธรรมปฏิบัติธรรม นอกจากนั้นก็ปบปะกับญาติกับโยมหลายหมู่หลายต้าน นั่งสนทนาธรรมกั๋น ล้วนแต่เป๋นแฟน เอฟซี ตังนั้น เถิงเวลาฉันมื้อเพลก็ฉันข้าว กิ๋นข้าวแล้วตุ๊เจ้าก็บันทึกเสียงธรรมะ ตี้จะไปออกอากาศคลื่น 96 และรายก๋านธรรมะก่อนนอน รวมแล้ว 3 ชั่วโมง แลงมาก็เดินไปเดินมาอาบน้ำอาบท่า แต่วานี้แถวหนองตองก็ไม่มีฝนตก ใก้เคียงก็บ่มีฝนมาตก ญาติโยม ทุ่มกว่าก็ออกวัด เดินตางไปแสดงธรรมะ ในงานขาวดำตี้วัดช่างคำน้อย หรือสุวรรณประดิษฐ์ โยมผ่องพรรณ ชาวประยูร เป๋นผู้นิมนต์ เมื่อเข้าไปเถิงในวัดแล้ว ก็ดีใจ๋ ตี้หันญาติโยมไปร่วมก๋าน ร่วมงานฟังเทศน์ฟังสวด ท่านทั้งหลาย สิ่งเหล่านี้ เกยอู้เกยจ๋ากั๋นหลายเตื้อว่า งานเขามีเราก็ไปหา เกิดงานเรามีมาเขาก็มา ก็เรียกว่าเฮาไปหาเปิ้น เปิ้นมาหาเฮา ว่าตุ๊เจ้าว่าคนบ้านด้วยน้ำจิตน้ำใจ๋ เฮาจ้วยเปิ้น เปิ้นจ้วยเฮา เปิ้นมีแก่จิต เฮามีแก่ใจ๋ ฉะนั้นคืนตี้แล้วคนมากพอสมควร พระสงฆ์องค์เณรก็เยอะ เพราะเจ้าภาพเป๋นคนใจ๋บุญใจ๋กุศล ทำบุญทุกวัด เมื่อมีโอกาสเวลา อาตมาก็นั่งเทศน์ เอาในหมวดโพธิปักขิยธรรมไปเทศน์ ใช้เวลาประมาณ 45 นาที ขอบใจ๋ตี้ทุกคนมีจิตตั้งมั่นเป๋นสมาธิ ทั้งตุ๊เจ้าพระเณรนั่งสดับฟังธรรมะ ตั้งแต่ต้นจ๋นจบ เปิ้นประเคนหื้อปอนเรียบร้อย ตุ๊เจ้าหนองตองก็กลับ มาเถิงวัดก็ 3 ทุ่มกว่า วันนี้เวลา 19 นาฬิกา 30 พบกั๋นตี้วัดเจ็ดริน ได้รับนิมนต์ไปแสดงธรรม ตานหาต้านมหาวิษณุ จารุธัมโม ครบ 50 วัน คืนนี้เน่อ ปี้น้องในเมืองใก้เคียง แฟนเอฟซี ไปพบปะกับตุ๊เจ้าหนองตองตี้วัดเจ็ดริน ในเมืองเจียงใหม่ 7 โมงเกิ่ง ค่ำคืนวันนี้ ปี้น้องญาติโยมต้านตังหลาย ฟังตุ๊เจ้าอู้ ฟังตุ๊เจ้าจ๋า โยมจะขาดสติบ่ได้ สติมาในธรรมตี้เป๋นก๋ำลังอันสำคัญ เป๋นอินทรีย์อันยิ่งใหญ่ เพราะธรรมะข้อนี้เป๋นใหญ่ในจิตของตั๋วเอง สติความระลึกได้ เมื่อก่อนจะทำ ก่อนจะพูด ก่อนจะคิด นึกได้แล้วว่าสิ่งตี้ตั๋วเองจะทำนั้นถูกต้อง ไม่นำความเดือดร้อน นำความหายนะ นำความแตกแยกให้เกิดขึ้น แล้วจึงทำ แล้วจึงพูด แล้วจึงคิด กำอู้กำจ๋าถ้าขาดสติ ก่อนจะอู้เฮาเป๋นนายเขา อู้ไปแล้วเขากลับมาเป๋นนายเฮา ดูทุกวันนี้ข่าวข่าวเดือดร้อนกั๋น วุ่นวะวุ่นวายเพราะกำอู้ตี้ขาดสติ ยิ่งยุคปัจจุบันนี้ยิ่งฮ้าย สิ่งตี้มันบันทึกไว้มันมีเยอะ ท่านตังหลาย มันต้องระมัดระวัง เมื่อจะทำ เมื่อจะอู้จะจ๋า ทำไปบ่ถูกต้องมีภาพติด แชร์กั๋นไปทุกสารทิศ อู้จ๋าไป เปิดเผยกั๋นออกมาได้ ขนาดว่าคิดจะทำ คิดจะทำอย่างนั้นอย่างนี้ ถ้าขาดสติก็ผิดพลาดได้ กิจการใดๆ ก็ต๋าม ขาดสติก็พัง แม้แต่เดินไปเดินมาขาดสติก็ล้ม ขึ้นบันไดลงบันไดขาดสติก็เผลิด เข้า ข้าวปื๊นบ้าน ปื๊นหอ ปื๊นเฮือน ข้าวตี้ต่ำ บ่เข้าได้ ขาดสติ หน้าผากจ๋นแหวงจ๋นฝา ขนาดสำนักงานต่างๆ ประตู๋เป๋นบานกระจก คนขาดสติ เดินไปบ่ผ่อ เป่งลึเป่งลึง หัวไปหวดกระจก ปัง เอาเปิ้นแตกตวย หัวแตกตวยแถม โนตวยแถม เพราะขาดสติ ปี้น้องญาติโยม ฉะนั้นสติจึงเป๋นสิ่งตี้สำคัญสุด เมื่อสติมาสมาธิก็จะเกิด สติบ่ขาด สมาธิก็ตั้งมั่น จิตใจ๋ก็เข้มแข็ง เมื่อจิตใจ๋ตั้งมั่นเป๋นสมาธิ ปฏิบัติธรรมได้ก็เรียบร้อย ได้หันมรรค ได้หันผล เพราะจิตใจ๋ไม่กังวล ไปต่ออารมณ์ต่างๆ ตี้เกิดขึ้น ตังต๋า ตังหู ตังจมูก ตังลิ้น ตังก๋าย และตังธรรมารมณ์ สมาธิดี ตั้งใจ๋ดี ทำหยังสำริดผล เพราะจิตใจ๋มั่นคง สิ่งตี้ทำ กิจตี้ทำก็ไม่เสีย ทุกวันนี้ญาติโยม บ่ว่าเป๋นพระเป๋นคฤหัสถ์จาวบ้าน ถ้าขาดสติ ขาดสมาธิ ทำหื้อเกิดเป๋นอันตรายกับตั๋วตนได้ เหมือนกับเหตุก๋ารณ์ตี้เกิดขึ้น กับตนตั๋วอาตมาภาพ เฮามีสติ เฮามีสมาธิ มีโยมคนนึ่งโทรมาหา โทรมาหา โทรเข้าโทรศัพท์วัด ฮัลโหล โทรมาจากไหน เป๋นโยมผู้หญิง บอกว่าโทรมาจากโรงงานตี้ทำก๋านทำงานตางจังหวัดชลบุรี ข้าเจ้าแต่ก่อนเป๋นละอ่อนน้อย ไปตวยอี่ป้อเยียะก๋านตี้วัดหลวงป้อ จื้อนั้นจื้อนี้ เฮาก็บ่ฮู้จัก เบอร์โทรหลวงป้อข้าเจ้าก็เสียหาย เดี๋ยวนี้มาเยียะก๋านเพได้ 10 กว่าวัน บ่มีตี้พัก ว่าจะปิ๊กจะกลับแล้ว โอ้ อย่างอั้น บรรยากาศอย่างอั้น มีตี้พัก เก็บผ้าครัวใส่กระเป๋า ใส่กล่องกระดาษละ จะปิ๊ก แล้วจะไปเยียะก๋านตี้เจียงใหม่ ข้าเจ้าขอเปิ้งบุญ อ๋อ มาข้าได้สตางค์จะจุเฮา ขอหลวงป้อโอนมาหื้อกำ เลาะใจ๊เติมกำ เฮาก็ซ้ำบ่เกยเนาะ โอนอย่างใดบ่โอนอย่างใด เฮาก็บ่เกยเยียะเกยทำ หลวงป้อไปเซเว่นปู๊นก่ะ โดะ จ๋ำเฮาใจ๊เฮา โดยมีสติและสมาธิ จิตใจ๋ตั้งมั่น ฟังกำอู้กำจ๋า อ๋อ แค่นี้นะ โยมนาโชคดีเน่อ วางหู ญาติโยม ถ้าขาดสติ ขาดสมาธิ ขาดตั๋วปัญญา บ่พิจารณาตรึกตรองดู เสียหายมาก ฉะนั้นคนเฮามักจะพลาดไปเพราะก๋านขาดสติ จิตใจ๋นั้นไปหวั่นไหวไปต๋ามอารมณ์ ต้องระมัดระวังนะโยมนะ เอาละ วันนี้อู้จ๋าไปมาเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สารเพื่อการประชาสัมพันธ์ โครงการปรับ ภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระอธิการอินทร์แก้ว อรินทโร ครูบาอ่อง ก็ขอเชิญชวนผู้มีจิตศรัทธา มีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทยสา